다시 해야 되겠다. 조금 더 올릴까요? 어떻게 할까요? 저장되면 낫나? 옷을 걸쳐 너가. 내가? 아니 응. 나 다리를 가지려고 그러는 거야. 다리는 그냥 쭉 펴버려. 아니 그 다리가 너무 반바지라서. 그냥 보여서. 보여서. 나 재욱이가 나를 또 뱃살을 가려주겠지. 뱃살 보이지도 않아. 너무 사랑아 멀까? 뒤로 더 와. 가까워야 되나? 조금 더 내가 조금 당겨볼게. 사랑아 거기 있어. 아이고. 어디 보자. 어때? 조금만 더. 어때? 너가 조금 가까이 오면은 이렇게 이 정도 크기면 됐다. 됐어요? 그리고 약간 조금 세울까? 이게 맞나? 모르겠어. 이게 수그러진 게 맞는지. 세우기는 그렇지. 그래도 밑에 거 좀 보이려면 수그리는 게 낫긴 하는 거 같아. 아, 하늘 보이는 거보다. 그래. 그러면 됐어. 우리 지금 누른 거 맞지? 네, 눌러져 있어요. 됐어. 네. 자, 이제 지금 처음 시작해. 네, 처음 시작. So pleased to meet you. 생초자 생전 영어 시작합니다. 시작합니다. 오늘은 숫자에 대해서 공부할 건데요. 저희들이 뭐 평상시 알았을 것 같은 숫자이긴 한데 써먹지는 않아서 기억이 잘 안 나거든요. 뭐 1, 2, 3, 4 이런 거 뭐 10가지는 기본으로 세어봤지만 나머지 숫자들은 좀 몰라도 모른다고 말하기도 좀 애매한? 근데 평상시 써먹지는 않고 들어보면 어디선가 들어보긴 했는데 아무튼 그런 애매한 숫자들을 오늘은 공부를 할 겁니다. 뭐 숫자에 대해서 이제 조금 관심 있으시면 뭐 저희들 발음은 신경 쓰지 마시고 그냥 그렇게 읽는다는 거. 뭐 발음은 좀 더 공부하다 보면은 더 늘겠죠. 자, 1, 2, 3부터 나갑니다. 시작합니다. 1, 1, 2, 2, 3, 3, 4, 4, 5, 5, 6, 6, 7, 7, 8, 8, 9, 9, 10. 10. 네, 여기서 1부터 10까지는 기본적으로 잘 알아들으시고 제로라는 것은 0이라는 것까지는 아시죠. 근데 11부터는 우리가 좀 들어보긴 했지만 생소하다는 거. 자, 시작합니다. 12, 11. 아우씨, 깜짝이야. 네, 제가 실수했어요. 다시 11, 11, 12, 12, 13, 13, 13, 15, 15, 14, 14. 다시요. 다시 하자. 11. 15 갔다 다시 14 가자. 아, 그런가? 다시. 이런 거는 잘라도 돼. 11, 12, 12, 13, 14, 15, 16, 17, 18, 19, 20. 20. 네, 이게 21부터 11부터 20까지. 와, 우리 근데 이런 숫자들은 잘 익히 써먹지는 않잖아요. 들어보기는 했어도 좀 생소하기도 하고. 근데 이제 그 10부터 11부터 20까지는 이런 숫자지만 또 10, 20, 30, 40 이런 숫자가 있어요. 그 나머지 21부터는 1을 붙이면 돼요. 1, 2, 3, 4 이렇게만 붙이면 되고 10부터 20까지만 약간 달라진 숫자거든요. 그래서 일부러 알려드린 거고 10부터 네. 20까지는 틴 이고 20, 30, 40은 T로 들어가면
네네네. 쉽게 기억할 수 있어요. 네. 10, 13, 14 이렇게 10단위에서는 T자가 들어가고요. 뭐 10, 20, 30, 40 이렇게 을줄일 때는 T자가 들어간다는 거. 거기에 1, 2, 3, 4만 붙이면 된다는 거. 네. 그걸 가장 뭐 기본으로 아시면 알기가 좀 쉬울 수도 있어요. 자, 10, 20, 30, 40 그런 단위수로 나갑니다. 10, 10, 20, 20, 30, 30, 40, 40, 50, 50, 60, 60, 70, 70,